우연히 계단에서 마주친 새끼 고양이들. 아기 고양이가 먼저 말을 걸어옵니다. 사진사가 카메라를 들어도 도망은커녕 살짝 관심을 보이는데요. 회색 아기 고양이를 살며시 들어올리자 작은 앞발로 봉을 꼭 붙잡습니다. 그 모습이 인형처럼 담겼네요. 다른 아이들도 도망가지 않고 여유롭게 각자 몸단장하기 바쁩니다. 이 아기 고양이들의 모습은 어떻게 담겼을까요? 호기심 가득한 눈빛부터 각자 다른 표정으로 카메라를 바라본 아기 고양이들. 아직 작은 몸인데도 자세만큼은 완전히 모델 같죠. 잠깐의 만남이었지만 오래 기억에 남을 한 장면이었네요.